อนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนา แห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตางคลื่นความถี่สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการสถานี และผู้ควบคุมเทคนิคการกระจายเสียงของสถานีวัดฝายหิน ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และในวันนี้ได้รับเมตตาจากเครือข่ายในคลื่นวิทยุสีขาว อันมีต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยการสถานี และต้านผู้อำนวยการสถานีในคลื่นวิทยุสีขาวทุกๆ คลื่น พร้อมกั๋นนี้ก็ยังมีสถานีวิทยุชุมชน สถานีพระพุทธศาสนาในจังหวัดต่างๆ ตี้ได้ลิงก์สัญญาณนี้ อาทิ สถานีวิทยุคลื่นพระพุทธศาสนาจังหวัดเจียงฮาย ตี้ออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ได้นำเทปรายก๋านนี้ไปออกอากาศหื้อป้อออกแม่ออกศรัทธาตางเจียงฮายและใก้เคียงได้ฮับฟังกั๋นในยามค่ำคืนตวย ต้องขอกราบขอบพระคุณต้านผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ผู้ควบคุมเทคนิคทุกๆ ท่านเน่อ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวังเน่อ นำรายการนี้มาปบปะกับทุกท่าน ทางตางสถานีวิทยุ และเวลานี้ก็ได้ไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของเอฟซี แฟนรายการตี้ได้ลิงก์สัญญาณหรือว่าได้กดแชร์กดไลก์รายการนี้ไปปรากฏหน้าจอของญาติธรรมเอฟซีทุกๆ ท่านเน่อ พร้อมกั๋นนั้นก็ญาติโยมตี้ติดต๋ามย้อนหลังตางยูทูบก็ดี ตางเฟซบุ๊กของวัดวังสิงห์คำก็ดี ก็ขอขอบคุณทุกท่านเน่อ ตี้เป๋นก๋ำลังใจ๋ตี้ได้ติดต๋ามฮับชมฮับฟังมา ก็ต้อนฮับตางหน้าจอต๋อนนี้ก็มีคุณโยมสมศรี พรหมเมือง เจริญปอนต้อนรับโยมป้อสุวรรณ อินใหญ่เน่อ เจริญปอนต้อนรับคุณโยมสมทรง สิทธิตา เจริญปอนต้อนรับคุณโยมชนจันทร์ ซอนคำ เจริญปอนต้อนรับโยมปฏิวัติ ยาสมุทร เจริญปอนต้อนรับคุณโยมสรินทิพย์ บุญเลิศ โยมสมพร รัตนัง หรือว่าโยมปี้ชิดชบา แล้วก็ท่านด็อกเตอร์อินสม เตปิน ด็อกเตอร์อินสม เจ็ดศรี พิทยาจารย์ ปู่จ๋ารย์ พิธีกร ได้เข้ามาเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ ก็ปะกั๋นวันนี้แถมบ่กี่วัน ก็จะเคลื่อนคล้ายย้ายหมดไปในเดือนกุมภาพันธ์เนาะ แถม 2-3 วัน แถม 2-3 วันก็จะหมดเดือน ปี๋ 2569 ก็จะเสี้ยงไปละ 2 เดือน จากนั้นไปก็จะต้องเตรียมตั๋วปี๋ใหม่ ก็ต๋ามตารางปฏิทินปกติกระด้างเนาะ จะใดก็ต๋าม ก็ขอหื้อปี้น้องญาติโยมศรัทธาเฮาเนาะ ดูแลสุขภาพร่างก๋าย ในช่วงนี้ก็อากาศก็แปรปรวน ฟ้าฝน ฝนฟ้าก็คะนอง แล้วก็ตี้สำคัญก็หื้อติดต๋ามข่าวสารของตางราชก๋านเปิ้นตวย เนื่องจากว่าช่วงนี้ก็จะมีพายุฝน พายุลมร้อน บางตี้ก็หนัก บางตี้ก็ปานกลาง บางตี้ก็เป๋นหางมัน ก็จะใดก็ต๋าม เป๋นห่วงญาติโยมศรัทธาวัดวาอาราม พระสงฆ์องค์ข้าเจ้าเฮา อย่างคราวก่อนวันก่อนก็ตังป๊าวเนาะ ได้ฮับความเสียหายหลายๆ พื้นตี้ ตี้ฝนฟ้าคะนอง ก็จะเป๋นช่วงก๋านเปลี่ยนฤดู จากฮ้อนเข้าสู่ฤดูฝน จากหนาว จากฤดูหนาวก็จะเข้าสู่ฤดูฝน ปี๋นี้หนาวก็มาเจ๊า ฝนก็มาเจ๊า น้ำก็มาเจ๊า แต่ว่าน้ำป๊นไป ปี๋ต่อไปจะเป๋นอย่างไรก็ยังไม่รู้ ก็ดูแลผ่อกอย แล้วก็ติดต๋ามข่าวสารกั๋นไปเนาะ วันนี้ก่อนตี้จะได้อู้ ได้เอ่ย ได้จ๋ากั๋น ได้แจ้งข่าวสารงานต่างๆ นั้น ขอนำทุกท่านเข้าสู่หัวใจ๋รายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋น วันนี้ก็เตสน์เตสนาแบบปื๊นบ้านล้านนาเมืองเหนือ เมตตาธรรมค้ำจุนโลก เอามาเป๋นธรรมะวรรณการฝากฝังเป๋นข้อคิดเตือนจิตเตือนใจ๋กับทุกท่าน ยิ่งในปัจจุบันนี้ ความหันแก่ตนแก่ตั๋ว มือใค่ยาวสาวได้สาวเอา ก็ฮู้สึกว่าจะแพร่หลาย ก๋านมีเมตตาธรรม ก๋านค้ำจุนอุดหนุนจ้วยเหลือสงเคราะห์อนุเคราะห์กั๋น ก็นับวันก็ยับจะน้อยถอยลงไป ก็ฝากฝังหื้อได้นำเอาธรรมะข้อคิดเนาะ เอามาตัดสิน เอามาคิดพิจารณา แล้วเฮาจะอยู่ร่วมกั๋นบนโลกใบนี้อย่างมีความสุข เจิญทุกท่านสงบก๋ายวาจาใจ๋ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา หรือบางท่านก่ำลังทำกิจภารกิจธุรกิจกิจใดๆ ก็ทำไปได้ ฟังไปตวย ทำก๋านทำงานไปตวยก็ได้เนาะ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โลโก ปัฏฐัมภิกา เมตตาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ ผู้มักใฝ่ประสงค์ อาจิณจงใฝ่หอย ใคร่อยู่จื้นจ้อยเจยบาน สุขสำราญบ่ขาดในฆราวาสวิสัย จุ่งอดใจ๋ฟังที จักจี้ไขจาต๋าม ดังพระพุทธาตี้ไว้ สอนบอกไว้เมินมา บัดนี้แลนา อันว่าต้านตังหลายมวลหมู่ อันพร้อมอยู่จอมกั๋น ย่อมได้ฮู้หันตี้แจ้ง บ่ว่าแห่งแดนใด ว่าคนเกิดในโลกกว้างมีต่างๆ นานา ลางพ่องเกิดมาต่ำจ๊าเป๋นกำพร้าอนาถา ตุ๊กขำก๊าค่ำเจ๊า หมองหม่นเศร้าเมาวิน หาสังจักกิ๋นบ่ได้ ฮ้อนแสบไหม้เววา ลางพ่องมีสองต๋ามืดบอด บ่แจ้งสอดหันหน จะจับลางคนนั้นใส่ เป๋นง่าวใบ้ปึกหนา ลางพ่องมีก๋ายาต่ำมาเตี้ย เป๋นง่อยเปี้ยเสียขา ลางพ่องชราแก่เฒ่า บ่มีลูกเต้าปัดปัว ตั๋วเปิ้งตั๋วบ่ได้ ฮ้อนเอาไหม้ถนัดใจ๋ ลางพ่องโรคาภัยอันใหญ่มาบังเกิดได้ในต๋น เป๋นกังวลหลายหลาก โรคบ่ฮู้มาจาก โรคบ่ฮู้จักหมายหาย คนตังหลายฝูงนี้ดังได้จี๊ไขปัน เฮาได้ฮู้หันจุผู้ บ่ควรกล่าวอู้นินตา เขามาหา เขามาหาตี้ไกล บ่ควรขับไล่จ๋ำหนี ควรผานีได้จ้วยก๊ำ โดยข้าวน้ำปัจจัย ผืนครัวใบเครื่องใจ๊ ต๋ามหาได้หรือมี หันคนนะหมองขี่กำพร้า เตียวบ่ายหน้ามาหา ควรเมตต๋าแผ่เผื่อ หนุนก่อเกื้อต๋ามราย หันคนญิงจายแก่เฒ่า ตุ๊กข์โศกเศร้าหมองผาน ควรไขกำหวานตันต่อ ออกปากรอวอนใหญ่ ยามคนในร่วมห้อง หรือว่าปี้น้องเอาอาม สามีก๋าร่วมคัง เมียฮ่วมสร้างแป๋งปิ้ง ลูกจายญิงน้อยใหญ่ ฮ้อนเดือดไหม้เววา ย้อนโรคามาต้องในแห่งห้องอินทรีย์ ควรไขกำดีต่อถอย ปะบ่ปากย้อยจะลาย ควรขงขวายติดต่อหาหมอมาผ่อเยียวยา จุเวลาผ่อเฝ้าจะลมเล้าเอาใจ๋ เจ็ดเหื่อใครยามฮ้อน ข้าวน้ำป้อนต๋ามเปิง บ่ได้เลิงลี้ซ่อนอยู่ตี้บ่อนแดนไกล ย้อนโรคย้อนกลัวโรคภัยพยาธิมาต้องปาดในต๋น มีลางคนนั้นน่ะใส่ผัวเมื่อยไข้นอนใน เมียอยู่ไก๋นอกห้อง เอิ้นปากฮ้องจาลาถาม กูว่าย้อนกั๋วโรคลามติดต่อบังเกิดก่อในต๋นแลนา ต้านตังหลายจุผู้ เตี้ยงได้ฮู้และฟังมา บ่ว่าจะเป๋นโรคใดจะติดต่อโดยได้โดยหม้อเร็วไว โรคอันใดติดยากหมอเปิ้นหาไขปัน ดังปัจจุบันนี้โสด มีโรคหลายโหดปาวายแพร่หลวงหลายจุจอด ผู้ใดเป๋นโรคนี้บ่รอด บ่มีตางหนี บ่มียาดีจักแก้ เต้าตี้ เต้ามีแต่จักต๋าย แม้นร้ายหลายลำมอก ก็บ่ติดคนนานอกต๋นตั๋ว ตัสมา เหตุนั้นเฮาขอหนุ่มเฒ่าหญิงจาย ได้จ๋ำหมายเมียดไว้ เอาเป๋นไม้ไต้เตียมต๋น แม้นมีคนเป๋นโรคอันติดต่อนั้น ในเขตเฮือนต๋น หรือว่าคนฮ่วมบ้าน บ่ควรกล่าวต้านนินตา ควรมีเมตต๋า ก็เกื้อใจ๋ใฝ่เอื้อ ผาณีของได้มี ยกยอยื่นโดยนาจื้นเจยบาน ไขกำหวานโลกละลมเล้า หื้อหายโรคเศร้าเคืองกา บ่เอา บ่ระอารังเกียจ บ่จ๋าส้มเสียดเต็งใจ๋ มีกิจจะได้จ้วยได้ ก็จูจ้วยใจ๊ต๋ามราย คนบ่สบายได้ฮู้ว่าคนฮ่วมอยู่เฮือนต๋น มีกังวลใจ๋จอด บ่ละตอดตัดบั้น ฮักแป๋งปันบ่ผ่อนตั้งแต่ก่อนเดิมมา ย่อมหายเคืองกา ต่ำก้อยนาจื้นจ้อยว่าบานใส ก๋ำลังใจ๋บ่ผ่อน บ่จะเปียตี้ค่อนก๋าเยียะ แม้นหนักหนาบ่น้อย ย่อมจะก้อยบางเบาแลนา กั๋นหญิงจายน้อยใหญ่ ร่วมอยู่โลกใต้ปัฐภี เมตต๋ามีก็เกื้อใจ๋ใฝ่เอื้อติดหวั่น ฮักแป๋งปันอ่วงคองดังปี้น้องวงใหญ่ มีจิตใจ๋แผ่กว้าง บ่ใฝ่อ้างเบียดใผ บ่ว่าคนไก๋ต่างห้อง หรือปี้น้องวงวาน ได้หมองผานฮ้อนไหม้ หรือภัยน้อยใหญ่มีมา ต่างรุมราจ้วยก๊ำ หื้อล่วงล้ำอันตราย หื้อได้หายฮ้อนไหม้ หื้อได้อยู่ใต้สวัสดี เมตต๋ามีนี่เล่า เมตต๋าไมตรีนี่เล่า นักปราชญ์เจ้าไขปาน ว่าเป๋นเจื้อกปันจ่องก้อง ยังแห่งห้องหัวใจ๋แห่งคนในโลกใต้ หื้อตั้งอยู่ได้เมินนานสุขสำราญจื้นยาว พับแผ่นดาวอาณาแลนา คนผู้ใดใจ๋จอดบ่ละตอดวางต่ำ ยังความเมตต๋าธรรมนี้ใส่ เตียนย่อมได้อานิสงส์ ต๋ามใจ๋จงใฝ่หอยมีบ่น้อย 11 ประก๋าน ต๋ามดังพระจินมานตี้ไว้สอนบอกไว้เป๋นตรา ว่า สุขัง สุปฏิ สุขัง ปฏิพุชฌติ นะ ปาปะกัง สุปินัง ปัสสติ มนุสสานัง ปิโย โหติ อะมนุสสานัง ปิโย โหติ เตวตา รักขันติ นาสะ อัคคิวา วิสังวา สัตถังวา กามติ ตุวะตัง จิตตัง สมาธิยติ มุขวัณโณ วิปาสีหติ อะสมุลโห กาลัง กโรติ อัปปฏิวิชชันโต พรหมโลกูปโต โหติ ดังนี้ว่า ยามเมื่อหลับและตื่น สุขจ้อยจื้นเป๋นนิรันดร์ หลับบ่ฝันหันเรื่องฮ้าย เป๋นต้นว่าบ่ฝันเละแล่นป้ายเสือหมี บ่ฝันโจ๋รกาลีไล่ฆ่า บ่ฝันว่าหลงป่าดงนา ผู้มีเมตตานั้นเล่า คนหนุ่มเฒ่าเล็งหัน ย่อมฮักแบ่งปันใฝ่เอื้อ ดังจาติเจื้อวงศามี มีดงนาจุเขต ตังยักษ์เผตพงไพร อสุรกายน้อยใหญ่ ย่อมมีมักใฝ่ปิญา มีสิเนหา ฮักขอดบ่มาสอดราวี เตวดามีมวลหมู่ บ่ว่าอยู่แดนใด ย่อมมีใจ๋ใฝ่หอย ใค่กล่าวถ้อยหย่อกุณ จ้วยกำหนุนหื้อได้หายฮ้อนไหม้เครื่องกา ผู้ใดมีเมตตานี้ใส ไฟบ่ฮ้อนไหม้ดีหลี งวนปิ๊ดมีหลายสิ่ง แม่นปิ๊ดฮ้ายยิ่งปานใด ตังคน ตังดาบคมใสเถื่อนกล้า ตังมีดพร้าคมบาง ย่อมหายจางกล้ากลาด บ่อาจต้องปาดอินทรีย์ เมตตามีบ่ผ่อน จิตบ่ห่อนกวัดไกว มีจิตใจ๋หนิมมั่นโดยด่วนสั้นเร็วไว มีหน้าต๋าใสจื้นจ้อย ปูนดีใฝ่หอยเล็งแยง จุง่ายแลงค่ำเจ๊า บ่ฮู้หม่นเศร้าเสียสะหลี ยามจักดับอินทรีย์กล้ากลาด จีวิตจักขาดสุดกำ บ่หลงลำกุมกว้า บ่บิ่นบาเววา กั๋นมรณากล้าพราก ต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในจั๊นพรหมเลิศไปบน บ่อย่าจะแลนา ตัสมาเหตุนั้นเล่า ขอหนุ่มเฒ่าหญิงจาย จุ่งขงขวายตั้งก่อ ยังเมตตาต่อเติงกั๋น ยามได้หันหรือฮู้ว่าคนร่วมอยู่เฮือนต๋น หรือว่าคนต่างห้องได้ตุ๊กข์โศกต้องเคืองกา ย้อนอนาถากั้นอยากตุ๊กข์ลำบากถนัดใจ๋ หรือมีโรคภัยมากน้อยมาจ่องหอยกายา ควรมีเมตตาจุ้ยกำ โดยข้าวน้ำอาหาร ไขกำหวานต่อถ้อย โดยกำอ่อนอ้อยวอนหัว เว้นกำว่ามึงกูหยาบจ๊า เว้นกำเจ้งด่าอามอาสามันตา ความสุขสำราญจื้นจอย ย่อมจ่องหอยมีมาบ่อย่าจะแลนา อันว่าเมตตานี้นากำโลกหื้อตุ๊กข์โศกสูญหาย ก๋านคนยิ่งใจ๋ใหญ่น้อย บ่ละปล่อยวางต๋าม ยังเมตตาธรรมนี้ใส่ จักสุขไขว่อาณา ไพ พับโลกาแผ่นกว้าง ตุ๊กข์ย่อมห่างหายหนี จักสมดี จักสำราญดี จื้นยาวทั่วแผ่นดาวปัทภี ก๋านเมตต๋าหนีจากโลก โลกจักโศกหมองผ่าน หาสำราญบ่ได้ เดือดฮ้อนไขว้แดนดิน บ่อย่าจะแลนา นิฏฐิตัง ขีญาสัง วัณณนาวิเศษ จ๋าฮ้องเหตุเมตต๋าธรรมก้ำจุนโลก หรือเมตต๋าธรรมกถา นิฏฐิตา ก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาธรรมเทศนา เมตต๋าธรรมค้ำจุนโลก ความมีเมตต๋า ความเอื้ออารีต่อกั๋น ตลอดจ๋นมีพรหมวิหารธรรม โลกนี้ก็จะมีความสุข อย่างตี้ในธรรมเปิ้นบอก จ้วยสงเคราะห์ จ้วยอนุเคราะห์จุนเจือเกื้อหนุนกั๋นเน่อ เฮาปอมีจะใดก็ยื่นต้อนแบ่งปั๋นกั๋นไป คนตุ๊กข์คนจ๋นก็หื้อฮู้ตั๋วเฮาตุ๊กข์จ๋น เปิ้นมีก๋านมีงานบ้านเหนือบ้านใต้ บ่มีปัจจัยก็เอาแฮงเข้าตุ๊บ เมตต๋าจ้วยกั๋น ผู้ใหญ่ดึงผู้น้อยดัน คนเสมือนกั๋น จ้วยกั๋นเตื้อมกั๋นตุ้ม จ้วยพยุงกั๋นไป บนโลกใบนี้มันก็จะมีเช่นเนี้ย จะมีก้าคนรวยหมดก็เป๋นไปบ่ได้ ตุ๊กข์หมดก็บ่มี ก็จะคละเคล้ากั๋นไป จะใดก็ต๋ามหื้อมีเมตต๋าต่อเปื้อนร่วมโลก อยู่บ้านใก้กั๋น มีอันใดก็แบ่งสรรปันกั๋นไป อย่าไปหันแก่ต๋นแก่ตั๋วล้ำไป บางเตื้อบ้านใก้กั๋น บ่ฮู้จักกั๋น บ่ไปมาหาสู่กั๋น หรือแม้กระทั่งปี้กั๋นน้องกั๋นก็ต๋าม บ่มีเมตต๋าธรรมต่อกั๋น ความเดือดร้อนก็เกิดขึ้น เพราะนั้นพุทธเจ้าเปิ้นจะบอกเมตต๋าธรรมเนี่ยเป๋นสิ่งตี้ก้ำจุนโลก ก้ำกั๋นไป จ้วยกั๋นไป เพราะอายุขัยของคนเฮานั้น บ่มีตี้จะเถิง 100 หรือมีก็น้อยเต๋มตึก เนะน้อยเต๋มที ส่วนมากก็จะเฉลี่ยกั๋นไปต๋ามนั้น เมื่อฮู้จะนี้แล้ว ก็ขอเมตต๋าญาติโยมศรัทธาเฮาเน่อ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น จะไปรังเกียจเดียดฉันกั๋น หันเปิ้นมีจะไปใค่ได้ หันเปิ้นตุ๊กข์ยากไร้ก็จะไปดูแควน อย่างกำโบราณเปิ้นว่า ต้นไม้ต้นตอกมันโค่นมันล้ม เฮาสามารถเยี่ยม สามารถข้ามไปได้ เพราะมันจะใดก็ต้องเป๋นหลัวเป๋นฟืน แต่มนุษย์คนเฮาเวลาเปิ้นล้ม ก็จะไปข้ามกั๋นเน่อ มันมีโอกาสตี้จะพลิกฟื้นขึ้นมาได้ อย่างตี้เฮาต้านตังหลายได้ฮู้ได้หันกั๋น เศรษฐีกลับกลายเป๋นยาจก เป๋นคนตุ๊กข์คนยากก็มี ยาจกวันนี้พกขอตาน กลับกลายเป๋นคนร่ำคนรวยก็มี เพราะแข่งอย่างอื่นมันแข่งได้ แข่งปุญญาปารมีมันแข่งบ่ได้ สังคมเฮานี้ไซร้จะน่าอยู่ก็ด้วยความมีเมตต๋าเอื้ออารีอาทรต่อกั๋นและกั๋นเน่อ บ่ต้องไปโลภโมโตสันหยัง คนรวยก็ผ่อมาตังคนตุ๊กข์ สงเคราะห์ อนุเคราะห์ แบ่งปันความสุขกั๋นไป ดูตั๋วอย่างอย่างพระสงฆ์องค์ข้าเจ้า บ่ได้มีเงินเดือน บ่ได้มีเงินดาว เวลามีภัยมีหยังความตุ๊กข์เกิดขึ้นกับปี้น้องจาวบ้าน น้ำท่วมกา ไฟไหม้กา วาตภัย ภัยต่างๆ พระเจ้าพระสงฆ์เปิ้นก็เป๋นตั๋วอย่าง นำตางนำตาน ออกไปสงเคราะห์ ออกไปจ้วยเหลือ ต๋ามตี้ทำได้ บ่ใจ้ว่า โอ้ บ่มีไปกู้ไปยืมเปิ้นมาจ้วยอีกก็บ่ใจ้ จ้วยกั๋น สงเคราะห์กั๋นเท่าตี้เฮามี มีแล้วก็แบ่งสรรปันส่วนกั๋นไป อย่างเมื่อก่อนนี่ เมื่อก่อนนี่จะหันว่า เวลาหน้าแล้ง จ๋ำได้ ต๋อนเป๋นพระน้อย เป๋นตุ๊เจ้าน้อยอยู่ ฟ้าฝนมันบ่จะเหมือนบ่าเดี่ยว คนตุ๊กข์คนยากกา คนจ๋นกานี่ เปิ้นก็จะไปขอทาน เปอะกระสอบ เปอะถุงต๋ามบ้าน ไปขอข้าวสาร ขอหยังพ่อง ก็แบ่งสรรปันส่วนบ้านเปิ้น โอ้ สมัยปี๋ต๋ายแม่อุ๊ยมีนี่ หันเปิ้นมาขอทานนี่ฟั่งขึ้นไปลอ แต่ก็เอาถ้วยตักข้าวสารพ่อง มีข้าวก็มีอาหารได้ตี้จะยื่นฉัน มีกล้วยมีหยังก็แบ่งกั๋นไป ก็จ้วยสงเคราะห์กั๋นไปเต้าตี้เฮาจะทำได้ แต่สมัยบ่าเดี่ยวนี้ก็จ้วยเป๋นสตางค์ จ้วยเป๋นหยังไป แต่ก็อย่างว่านะ ญาติโยมตังหลาย บางครั้งก็ยังมีอยู่ เปิ้นฮ้องก็ คนอยาก อยากจ๋น บ่ใจ้ยากจนนะ คนอยากจ๋น บางครั้งก็มีอยู่มีกิ๋น ตี๋นมือดี แต่ขี้คร้านหั้นเมาะ ก็ต้องพินิจพิจารณาเอา แต่แต๊ๆ แล้วก็คือจ้วยไป มันก็ครั้งตี้นึ่งตี้สอง มันคงมีครั้งตี้สามตี้สี่แล้วเนาะ อย่างตุ๊เจ้าพระนายของเปิ้น ครูบาอาจ๋ารย์ก็หลาย หลายรูปหลายองค์ แม้แต่ตุ๊ลุงก็เกยมี บางพ่องก็จุล่ายเปิ้น มันสังคมบ่าเดี่ยวมันจะเป๋นจาเนี้ย แต่ก็น้ำมันหมดพ่อง เฮาอยู่วัดนี่อยู่ใก้ถนนนะ ก็เดี๋ยวก็น้ำมันรถมีครับ บางเตื้อก็เมียอยู่โฮงยาพ่อง อันนั้นนี่ อันนี้เฮาว่าคนขี้จุขี้หลอก ไปหลอกลวงเปิ้น สมมุติไปวัดละ เปิ้นหื้อวัดละ 50 บาทเนาะ 10 วัด 500 ละ อันนั้นก็เลยก็จะย่าม อันนี้เฮาหมายเถิงคนตี้เปิ้นตุ๊กข์เปิ้นยากแต๊ๆ เนาะ บ่ใจ้คนหลอกลวงโลกนะ ก็จ้วยเหลือกั๋นไป เมตตาธรรมต่อกั๋นไป มีอันใดตี้จะปรึกษาหารือชี้แนะชี้นำกั๋นไป จ้วยกั๋นเตื้อม จ้วยกั๋นตุ้ม จ้วยกั๋นอุ้มกั๋นไป อยู่บนโลกใบนี้ หื้อมันตลอดรอดฝั่ง เพราะบ่เมินบ่นานก็ต้องปัดต้องพรากจากกั๋น อย่างตี้ตุ๊ลุงเกยบอกนะ อย่างตี้ครูบาอาจ๋ารย์ป้อแม่เปิ้นนำมาเสนอ อายุคนเฮาเกรดเฉลี่ยมันบ่เกิน 100 บ่ต้องไปอิจฉาต๋าฮ้อน บ่ต้องไปขอย เพราะบุญวาสนาของใผของมัน บางท่านอย่างตี้เปิ้นว่าน่ะ คนตุ๊กข์คนยากขอตานเก็บของเก่า สุดท้ายกลับก๋ายถูกหวยรวยเบอร์ ก็เป๋นเศรษฐีขึ้นมาได้ ดังนั้นฝากไว้เน่อ กับป้อออกแม่ออกศรัทธาสันนิบาตตานเข้ากู้กู้กู้คน หื้อมีเมตตาจิต หื้อมีเมตตาธรรมต่อกั๋นไป สร้างบุญกุศลบารมีธรรมไป อย่างหลายๆ ท่านตี้เป๋นเอฟซี เปิ้นมีโฮง เปิ้นมีกิ๋นมีตาน ก็ไปจ้วยโฮงตานพ่อง ไปจ้วยสังฆตานพ่อง ไฟไหม้ใต้ลามน้ำท่วมเนาะก็จ้วยพ่องนะ ตุ๊เจ้าเป๋นแนวหน้าเนาะ ศรัทธาเฮาก็จ้วยกั๋นตุ้ม จ้วยกั๋นเตื้อมไป สังคมก็จะน่าอยู่โดยเมตตาธรรม ฝากเป๋นข้อคิดกับทุกท่านในวันนี้เนาะ ก็เข้าสู่โหมดต๊ายรายก๋านแล้วเนาะ เวลาก็โว้ย อย่างตี้บอกกั๋นตะกี้ กำเดียวก็เจ๊า กำเดียวก็ค่ำ กำเดียวก็ได้ล้างหน้า กำเดียวก็ได้เข้านอนเนี่ย สลับสับเปลี่ยนกั๋นไป ตราบใดตี้ยังมีลมหายใจ๋ ก็ปฏิบัติเช่นนี้ไปตลอดเนาะ ก๋านเวลาผ่านป๊นไป อย่าหื้อมันไปโดยเปล่าประโยชน์เนาะ บำเพ็ญตน บำเพ็ญตั๋วหื้อเป๋นประโยชน์ แก่ประเทศชาติ แก่พระพุทธศาสนา และเทิดทูนเทิดไท้สถาบันองค์พระมหากษัตริย์ไทยเฮา ตลอดจ๋นหื้อมีเมตตาสงเคราะห์อนุเคราะห์จุนเจือจ้วยเหลือกั๋นไป ฝากกับทุกท่านตวย ก็ วันนี้มีข่าวมาแจ้งมาบอกหื้อกับญาติโยมตังหลายเนาะ ในวันตี้ 1 มีนาคมตี้จะเถิงนี้ ก็เป๋นช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆบูชา วันตี้ 3 จะเป๋นวันมาฆะ วันพระวันศีลใหญ่ เดือน 6 เป็ง มาฆบูชา ในวันตี้ 1 นี้ ตางคณะสงฆ์อำเภอเมืองเจียงใหม่ ทุกวัดทุกวา ทุกตำบล ร่วมกับส่วนราชการ องค์กรปกครองท้องถิ่น กำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุ กลุ่มสตรีแม่บ้านในอำเภอเมืองเฮา ก็จะได้จัดกิจกรรมสัปดาห์ส่งเสริมพระพุทธศาสนา ในการฟังเทศน์ฟังธรรมมหาจาติเวสสันตระ หรือว่ามหาจาติเวสสันดรจาดกเน่อ นี่ยังเปิ้นถือมีกะเทศน์ธรรมมหาจาติก็ด้วยพลานิสงส์ ตี้เปิ้นว่าปุคคละผู้ใดได้อยากจะเกิดร่วมในยุคของพระศรีอริยเมตไตร หื้อได้ฟังน้ำฟังธรรม โดยเฉพาะธรรมมหาจาติ 13 ผูก 13 กัณฑ์ ตลอดวันตลอดคืน แล้วก็ตี้สำคัญในเนื้อหาสาระของพระธรรมเทศนาตี้เฮาฟังแล้วเฮาเก็บแกะก้อนไก๊เอามาใจ๊ในดำเนินชีวิตประจำวันก็มีนัก ดังนั้นในวันตี้ 1 มีนาคมตี้จะถึงนี้ เจิญจวนเน่อ เอฟซี ตุ๊ลุง บ่ว่าจะเป๋นตางเฟซบุ๊ก บ่ว่าจะเป๋นตางสถานี และตลอดจ๋นปี้น้องตางคลื่นสีขาวเฮาตวยเน่อ ถ้ามีเวลาก็เจิญไปร่วมฟังเทศน์ฟังธรรม ร่วมปู๋จากัณฑ์เทศน์กัณฑ์ธรรมมหาจาติเวสสันดรจาดก ณ วิหารหลวง วัดสวนดอก พระอารามหลวง ตำบลสุเทพ วิหารหลวงบรรจุคนได้นัก ซึ่งการนี้คณะสงฆ์ทุกวัดในอำเภอเมืองเจียงใหม่ก็ร่วมกั๋นจัด ร่วมกั๋นเป๋นเจ้าภาพเป๋นหลัก นำร่องญาติโยมศรัทธา เปื้อด้วยเหตุวัตถุประสงค์แหมอันนึ่งก็คือ จะได้จัดหาปัจจัยไว้เป๋นก๋องทุน เปื้อนำไปสงเคราะห์อนุเคราะห์จ้วยเหลือปี้น้องญาติโยมศรัทธา สงเคราะห์พระเจ้าพระสงฆ์ ในฝ่ายของสาธารณสงเคราะห์ ตี้ตุ๊ลุงบอกตะเกียะ ไฟไหม้ไต้ลาม น้ำท่วม น้ำนองภัยต่างๆ เหล่านี้ พระเจ้าพระสงฆ์เฮาบ่ได้นิ่งดูดาย ทุกอำเภอเปิ้นก็มี ในส่วนของอำเภอเมือง ซึ่งพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอ หลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์วิปัสสนา ก็ได้มอบหมายงานภาระในด้านของสาธารณสงเคราะห์และศึกษาสงเคราะห์ หื้อตุ๊ลุงในฐานะรองเจ้าคณะอำเภอเป๋นฝ่ายดูแลรับผิดชอบ ซึ่งเปิ้นจะมีฝ่ายการศึกษา ฝ่ายปกครอง ฝ่ายสาธารณูปการหมู่นี้แบ่งกั๋นไป ดังนั้นก็เจิญจวนเน่อ ต้านผู้ใดมีเจตนาศรัทธาใค่ร่วมปู๋จากัณฑ์เทศน์กัณฑ์ธรรมในวันตี้ 1 นี้ ก็สามารถปู๋จาได้ บริจาคได้ จะฮับเป๋นเจ้าภาพกัณฑ์เทศน์ก็กัณฑ์ละ 3,000 บาท อันนี้กัณฑ์จะเป๋นตัสสปอน หิมปานต์ ตานขันธ์ วรรณประเวศ ชูชก เนี่ย ไปจ๋นเถิงพวกกัณฑกร ก็หรือจะให้จะฮอมต๋ามจิตเจตนาศรัทธาก็ได้ ปัจจัยเหล่านี้บ่ได้ไปไหน เสียสละตุ๊ลุงเขา ศรัทธา คณะสงฆ์เปิ้นบ่ได้เอาเข้าหยัง จะเก็บไว้เป๋นก๋องก๋างก๋องทุน เปื้ออนุเคราะห์สงเคราะห์ เป๋นทุนก๋านศึกษาลูกหลานเยาวชนทุกระดับ ตลอดจ๋นมีโครงก๋านตี้จะเยี่ยม จัดเยี่ยมญาติโยม ตลอดจ๋นผู้สูงอายุ ญาติโยมตี้ป่วย ก่ำลังมีโครงก๋าน แต่เมื่อโครงก๋านจะสำเร็จได้ บ่ใจ้กับความกึ๊ด มันก็ต้องมีสิ่งอุปถัมภ์เข้ามา นั่นก็คือปัจจัย นั่นฝากไว้กับญาติโยม อี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธาเน่อ วันตี้ 1 มีนาคมนี้ตี้วิหารหลวงวัดสวนดอก จะมีก๋านตั้งธรรมหลวงฟังเทศน์ โดยคณะสงฆ์อำเภอเมืองเจียงใหม่ ร่วมกับส่วนราชการ องค์กรปกครองท้องถิ่น ชมรมกำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุ กลุ่มสตรีแม่บ้านทุกองค์กร ก็จะได้ร่วมกั๋น ก็เจิญจวนเน่อ ได้ไปร่วมปู๋จากัณฑ์เทศน์กัณฑ์ธรรม ตลอดจ๋นมีจิตเจตนาใค่ไปตั้งโฮงตานก็ไปได้เน่อ ไปตั้งโฮงตานตี้วัดสวนดอก ก็ขอนำข่าวนี้แจ้งหื้อกับทุกท่านได้ฮู้ได้ทราบตวย แล้วก็มีงานประชาสัมพันธ์วันตี้ 26 เป๋นต้นไป 26 27 28 เน่อ ตี้วัดป่าป๊าวนอก ตำบลจ๊างกาญ แต่ก่อนเป๋นตำบลป่าแดด แต่เดี๋ยวนี้เปิ้นย้ายสังกัดตำบลไปขึ้นตรงกับตำบลจ๊างกาญ เปิ้นจะมีก๋านมีงานทำบุญกิ๋นใหญ่ตานหลวงเน่อ มีงานปอยหลวง เฉลิมฉลองศาลาพระนอน หรือว่าวิหารพระนอน เริ่มวันตี้ 26 สุดท้ายวันตี้ 28 ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ แล้วก็ตี้วัดบวกครกน้อย ตำบลหนองปลาครั่ง ก็จะมีงานปอยหลวงเช่นเดียวกั๋น คงจะเป๋นวันตี้ 27 28 29 27 28 แล้ววันตี้ 1 เพราะเดือนนี้มี 28 วัน ก็เจิญไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ตี้วัดพวกจ๊าง พวกจ๊าง พวกจ๊างจอกปอก วัดจอกปอก วัดพวกจ๊าง ก็ในเมตต๋าของต้านเจ้าพระครูวิมลรัตนวัฒน์ ต้านเจ้าคณะตำบลหายา เขต 2 เปิ้นก็จะมีพิธีอบรมสมโภชองศารูปเจ้าในวิหารหลวง ซึ่งได้รับผลกระทบเมื่อยามเมื่อคราวแผ่นดินไหว องค์พระมีรอยแตกร้าว ตางวัดและคณะกรรมการและผู้มีจิตศรัทธาก็ได้ร่วมกั๋นปรับ ได้ร่วมกั๋นบูรณะ ซ่อมแซม ปิดทอง ต๋อนนี้ก็เหลืองอร่ามเสร็จสิ้นเรียบร้อย เปิ้นจะมีพิธีสมโภชพระพุทธรูปตี้วัดพวกจ๊าง ก็เจิญจวนทุกท่านเน่อ ได้ไปร่วมก๋านฮ่วมงานตวยกั๋น วันตี้ 2 มีนา ตี้วัดพระธาตุเจ้าสะหลีศรีจอมตอง ก็จะมีพิธีสมโภชองค์พระธาตุเจ้าเจดีย์สะหลีจอมตอง ซึ่งเป๋นพระธาตุเจ้าประจ๋ำปี๋เกิดตวย ถ้าจ๋ำผิดปี๋หนู ก็เจิญจวนเน่อ ไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมโมทนาบุญตวยกั๋น อันนี้ก็จะค่อยๆ ทยอยมาประชาสัมพันธ์เนาะ ประชาสัมพันธ์ไก๋ก็จะลืมกั๋นไป ก็ฝากไว้เน่อ ส่วนต้านผู้ใดตี้มีเจตนาวกเข้ามาเถิงก๋านเตสน์มหาจาติ จะไห้จะฮอมเน่อ สามารถบริจาคได้ แจ้งความจำนงได้ตี้จะฮ่วมงานคณะสงฆ์อำเภอเมืองเจียงใหม่ในก๋านฟังธรรมมหาจาตินะ สามารถบริจาคได้ แจ้งความประสงค์ได้ตี้ตุ๊เจ้าหลวงทุกวัดในเขตอำเภอเมืองเจียงใหม่ บ้านป้อกำนันทุกตำบล ฝากไปได้หมด หรือจะโทรแจ้งความจำนงมาตี้ตุ๊ลุงนี่ก็ได้เน่อ 081 783 6540 081 783 6540 โปรดฟังอีกครั้ง 081 783 6540 โทรศัพท์แจ้งเข้ามาได้ตลอด จะฮ่วมเป๋นเจ้าภาพก๋านเตสน์ จะฮ่วมบริจาคปู๋จา หรือจะนำโฮงตานก็แจ้งเข้ามาได้เน่อ เหลือเวลาบ่กี่วันละ 1 มีนาคม ก่อนงานมาฆบูชา วันตี้ 3 วันมาฆะ ก็ไปฮ่วมฟังเตสน์ฟังธรรมกั๋นได้เน่อ แถมอันนึ่ง ของวัดวังสิงห์คำ ตุ๊ลุงก็ฝากประชาสัมพันธ์เจิญจวนเน่อ ทุกท่านในคลื่นสีขาว คลื่นปกติ คลื่นวัดพระธาตุดอยสุเตพ คลื่นของตางวัดฝายหิน แล้วก็ญาติโยมตางเฟซบุ๊ก ในต๋อนนี้วัดวังสิงห์คำก็มีก๋านปรับปรุงในด้านภูมิทัศน์ แล้วก็เตรียมงานเฉลิมฉลองกุฏิสงฆ์ ญาติโยมศรัทธานาบุญ ใค่ร่วมเป๋นเจ้าภาพเน่อ ต๋อนนี้ตี้ต้องก๋านก็คือสี เพราะว่าต๋อนนี้รื้อลานตั๋วหนอน พื้นตั๋วหนอนลานวัดออกทั้งหมด เพราะว่าในช่วงก่อสร้างมีตึงรถเครน รถดัมพ์ รถสะปะบะรถ ขนอุปกรณ์ก่อสร้างเข้า พื้นก็ทรุด เป๋นหลุมเป๋นโม่ง มันบ่งาม เวลาอี่ป้ออี่แม่มาวัดเตียวก็เป๋นหลุมเป๋นโม่ง ก็เลยต๋อนนี้มีก๋านปรับภูมิทัศน์ ภูมิทัศน์ ญาติโยมศรัทธาใค่ฮ่วมบุญกุศลกับตุ๊ลุงเน่อ ขอเป๋นเจ้าภาพร่วมกั๋นก็คือสี สีตี้จะเอามาทาพื้นตั๋วหนอน พื้นตั๋วหนอน สีจะทาบนหลังคา เพราะจะบูรณะปฏิสังขรณ์ซ่อมแซมอาคารหอฉันตวย แกลลอน บ่ใจ้ถังเน่อ แกลลอน แกลลอนละ 500 บาท หรือจะฮับเป๋นถังก็ถังละ 2,500 บาท ถังใหญ่ เถิงจะใจ๊นักนะ ต๋อนนี้ปรับพื้นที่ ก็แจ้งความจำนงได้ตี้ตุ๊ลุงเน่อ ใผจะเมตต๋าได้ร่วมก็ร่วมได้ บ่ได้บังคับเน่อ อันนี้มาบอกบุญ สะพานบุญ มีเจตนาก็ร่วมได้ ไม่มีเจตนาก็บ่ต้องตราม่าเน่อ เพราะว่าบุญคือความสุขใจ๋ ตุ๊ลุงเน้นเสมอ ไม่มีการบังคับ เฮาพร้อมตี้จะทำก็ทำ บ่พร้อมก็ยังบ่ต้องทำ ถ้าทำแล้วก็เดี๋ยวมาตราม่า อะหยังไปล้ำไปเหลือนะ ก็ไม่ต้องทำ ก๋านสร้างบุญกุศลนั้นไม่มีใครบังคับ เจตนาเฮาบริสุทธิ์ผุดผ่อง เงินหาได้โดยหยาดเหงื่อหยาดไคเฮาก็ทำไป ใผจะเป๋นเจ้าภาพก็ร่วมได้ ตะวานี้ขอบคุณ วันพระวันศีลตะวา ได้แจ้งในวิหาร ก็มีโยมแม่ดาหวัน โยมแม่ดาหวัน คำวัง พร้อมลูกหลาน ปฐมฤกษ์เบิกฟ้า ร่วมทำบุญเป๋นเจ้าภาพหนึ่งกระป๋อง 500 บาท สาธุ อนุโมทนาเน่อ เกิดจาติใดหนใดก็ขอหื้อมีผิวพรรณวรรณะหน้าต๋าสดใสงดงาม ใผหันเปิ้นก็อวดอย่างเฮา เปิ้นบ่หัน โอ้ งาม ก็ฝากไว้ตวย แล้วก็ขออนุโมทนาขอบคุณกับพระเดชพระคุณหลวงป้อ ต้านพระครูโชติสุวรรณสอน หรือพระครูโชติสุวรรณสอนนี่เนาะ มันอ่านได้สองตำ บางรูปเปิ้นก็ฮ้องพระครูโชติสุวรรณสอน ตุ๊ลุงคำ ตุ๊ลุงดวงคำ หลวงป้อต้านเจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ตุ๊ลุงคำ หรือว่าหลวงป้อพระครูโชติสุวรรณสอน มีกุศลเจตนาร่วมบริจาคปัจจัยสมทบสร้างกุฏิสงฆ์โฮงหลวง เป๋นจ๋ำนวนเงิน 10,000 บาท ฝากครูบาจิมวัดบ้านฟ้อนมา ได้ฮับเรียบร้อย ตะวาก็ประชาสัมพันธ์ไปครั้งนึ่ง วันนี้เผื่อตุ๊ลุงเปิ้นฟัง ขอบพระคุณเป๋นอย่างสูงกับพระเดชพระคุณตุ๊ลุงเน่อ ตี้ได้เมตต๋าตุ๊ลูกพระหลาน ตี้ขอเมตต๋าไปได้จ้วยมาก็ขอบคุณตวย แล้วก็ขอบพระคุณในเมตต๋าธรรมของพระเดชพระคุณต้านพระครูพิพัฒน์ ศีลสังวร ต้านรองเจ้าคณะอำเภอสันทราย เจ้าอาวาสวัดสันทรายมูล ทำกรรมเน่อ ต้านเจ้าก็ได้มีเมตต๋าบริจาคปัจจัยสงเคราะห์สร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ เป๋นจ๋ำนวนเงิน 5,000 บาท ได้ฮับไว้เรียบร้อย และเมื่อวันตี้ 22 ต้านครูบาเจ้าเทือง นาถสีโล ต้านครูบาเจ้าได้เมตต๋าร่วมบริจาคสร้างกุฏิสงฆ์ของวัดในงานวันเกิดของพระเดชพระคุณต้าน วันตี้ 22 ตี้ผ่านมาแถมจ๋ำนวน 100,000 บาทถ้วน ได้ฮับไว้เรียบร้อย และจะได้ดำเนินการต๋ามวัตถุประสงค์ ขอกราบขอบพระคุณในเมตต๋าบารมีครูบาอาจ๋ารย์ตวย ขอบคุณกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็ได้ร่วมเป๋นเจ้าภาพในก๋านทำแต้นธรรมาสน์สำหรับตั้งหุ่นขี้ผึ้ง หุ่นจ๋ำลองตี้ก่ำลังสั่งทำ ได้นำปัจจัยมาร่วมถวายแถม 30,000 บาท และก็เป๋นเจ้าภาพเด็งปันเมาหรือกระดิ่งตี้แขวนเจ้าฟ้า ซึ่งเจ้าฟ้าป้อเลี้ยงก็เป๋นเจ้าภาพไป แถมจ๋ำนวน 33,000 บาท รวมตึงหมดกั๋น ขอบคุณเน่อ เข้าสู่โหมดต๊ายรายก๋าน เหลือเวลาแถมหน้อย เดี๋ยวจะบ่ได้อู้ ใผจะอู้ จะเอ่ย จะตั๊ก จะตาย รายงานตั๋วกับตุ๊ลุงเข้ามาได้เน่อ 2 นาทีทองสุดท้าย ฟังจากตี้ไหนพ่องวันนี้ คลื่นสีขาวเปื้อจาวประชา ลิงก์สัญญาณไปทั่ว คลื่น 96 คลื่น 104 หน้าจอเฟซ ใผจะรายงานตั๋ว วันนี้ขอสักสามสาย ใผฟังตางใดพ่อง ตางบ้าน ตางสถานีวิทยุเน่อ ต๋อนนี้ตางหน้าจอเฟซนี่เปิ้นเต๋มปื๊ดอะ แต่ว่าตางวิทยุ อี่ป้อ อี่แม่ ป้ออุ๊ย แม่หม่อน อย่างตี้อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นว่านะ เอา ก็ยามสถานีวิทยุดีนี่ดับปิ้ง นอนฟังหลับไปพ่อง ก็ลองสถานีดับ เอาแล้วเน่อ เดือดร้อน เพราะนั้น สัญญาณสถานีดีไม่ดีไปเถิงไหนพ่อง เอาโทรเข้ามา 0817836540 มีไหมเอ่ย ขอกำลังใจสามสายกระเปาะ พระพุทธ พระธรรม พระสงฆ์ เวลาในขณะนี้หมดแล้วเนอะ ทดเวลาบาดเจ็บ 1 นาทีทอง มีไหม ถ้าบ่มีก็จะได้ร่ำลา เพราะว่าจะไปเบียดเวลารายการอื่นเปิ้น ยกเว้นตาง 104 ต้านเจ้าพระครูบอกว่าต๋ามสบาย เลทเวลาหื้อได้ประมาณกึ่งชั่วโมง นอกนั้นไปตัดละ ไม่มีสักสายเนาะ กำลังใจหมดแล้ว ไม่มีเลย ก็ขอนำรายการจากทุกท่านเนาะ เวลาหมดแล้ว วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน้อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง